제가 오늘 머리를 좀 자르려고 전후 영상을 좀 찍어 보겠습니다. 제가 머리를 풀면 여기 뒤에는 밀려 있고 이 정도 길이가 돼요. 제가 머리 앞에 이렇게 내려오는 거 싫어가지고 머리 묶고 다니려고 머리를 계속 길렀는데 증명사진을 찍으러 가려고 머리를 좀 자르려고 합니다. 자르고 나서 애프터 또 찍어볼게요. 저는 혼자 집에서 가위랑 이발기 들고 자릅니다. 뭐 좀 이상하게 돼도 며칠 지나면 괜찮아져요. 왜 자동이지? 자르는 거는 망칠까봐 안 찍으려고 그랬는데 잘 찍히면 그대로 나가고 안 잘 찍히면 삭제하는 걸로. 그냥 저의 이 노란 머리 왠지 좀 아깝네. 엄마가 있을 때는 엄마가 여기를 잡고 그냥 숭덩숭덩 썰어줬었거든요. 근데 혼자 하려니까 좀 어색하긴 하네. 얼마나 자를 것인가. 아, 난 머리 못 묶고 다니고 좀 그런데 앞머리를 묶고 다녀야지. 일단 이만큼 한번 잘라보자. 이야, 천막이가 됐네. 저의 노란 머리 다 잘렸습니다. 이 정도 되면 머리가 어느 정도. 오! 아! 별로 안 잘렸네, 생각보다. 뒷머리가 어떤지 볼까? 뒷머리는 짧게 잘렸는데? 그러면 이제 앞머리를 좀 잘라야겠네. 머리 진짜 이상하게 됐다. 괜찮아. 며칠 지나면 괜찮아질 거야. 막 자르죠. 괜찮지 않나? 아, 여기가 너무 짧게 잘렸구나. 어쩔 수 없지 뭐. 여기도. 괜찮지 않냐? 엄마랑 똑같이 생겼네. 뒷머리가 여기가 조금 많이 짧게 잘린 거 말고는 괜찮은 것 같아. 좀 이상한가? 괜찮아. 뭐 언젠가 괜찮아지겠지. 뒷머리도 조금만 더 자르자. 으악. 머리 자르고 나면 샤워를 하고 나오는 게 국룰이죠. 옷을 갈아입었고 뒷머리를 한번 보여드리겠습니다. 이야, 다 나오겠지? 짠. 엉망진창이죠. 근데 저는 그냥 외모에 신경 안 쓴 지 좀 돼가지고 그냥 적당히 제가 좋아하는 길이가 되면 괜찮습니다. 며칠 지나면 괜찮아져요.